ចប់សាសក្នុងលោកមកឆ្លៀនទៀតចូលមកទន្ទ្រានទៀនច្បាស់ច្បាស់បង្កចលាចលនាំវឹកផ្លាស់វឹកវោបដូរផ្លាស់កិច្ចគ្រប់គ្រងជាសាសដតីវាយអុកឡុកលើកតបជួសស្រុកយកតែម្ដងយកអស់អំណាចតាមបំណងច្បាប់អញ្ញាផងចងពិតពិតនេះជាសត្រូវប្រចាំជាតិមានជួនជាតិវៀតឆ្លៀតប្រព្រឹត្តដោយមានបំណងខ្មៅងងឹតសង្កត់ជីវិតខ្មែរគ្រប់ប្រាណតែខ្មែរមិនបាននៅស្ងៀមទេខ្មែរតែងរិះរេមិនខកខានងើបរើបំរះបះទល់បានដេញចោលសមានឆ្លៀនបរិយទោះមានអបសៈប្រភេទណាដូចមានអាចារ្យអាចារ្យព្រៃចូលដៃសត្រូវសះចង្រៃខ្មែរតែងលោកលៃវាយអូកត្បិតជន់បែបនេះវាក្បត់ជាតិជន់ចោលមួយទៀតឆ្លៀតលំអបំរើបរទេសរាប់សំណជាឈ្នន់ជន់កជន់ជាតិឯងវាជាឧបករណ៍ផនសត្រូវជាអ្នករៀងផ្លូវទៅចាត់ចែងរំដោះប្រទេសយ៉ាងជាក់ស្ដែងព្រោះវាតែងបែងជើងផនខ្មែរសត្រូវប្រដៃវាបង្ក្រាបឲ្យវាធ្វើបាបកັບហោហែសម្លាប់ជាតិវាទាំងពុកម៉ែទាំងកុមារខ្មែរក្បែររលត់វាជាអាយ៉ងខ្វះសតិខួរវាវល់វែកតាមកំណត់ទ្រឹស្ដីកុម្មុយនីសចេះប្រកាសយួនវាលៀងមាត់ភ្នត់ពាក់ដួនវាបានដោះស្លាប់ផ្លិចត្រនំវាបានធ្វើធំផ្លិចជាតិខ្លួនវាធ្វើនយោបាយបំរើចិនយួនរុញច្រានចិត្តខ្លួនឲ្យធ្លាក់រណ្ដៅតើគួរទុកវាជាខ្មែរអីបើវាប្រឡាយមិនទុកនៅសម្រាប់គ្នាឯងជួសសត្រូវគឺនាំជាទៅផ្លូវមរណៈវាទុករិះទាស់ជាទាសករទុករិះអង្វរសុំពឹងពាក់មិនដែលដោះស្រាយបានដល់ម្នាក់រឿងឈ្មួញអូសស្ទាក់ផ្លំយកដីសម័យនេះសម័យក្រមដីជោរៀបសល់តែខោមកអញ្ជលីបង្គំថ្វាត់ថ្វាយស្ដាយដីធ្លីស៊ូបដូរជីវីស្កាត់សុំជ្រោកនិយុខ្វាងអាងទៅអាសៀនទុំដំណើរធំធំជុំវិញទ្វីបលោកប្រជុំអ្នកគតិរណេករណោកជួបគេប្រាច់ប្រោកអាមុខសុំទានឃើញតែចេញដើរដំណើរផ្លូវការតែងកាយហឺហាលើសពួកអ្នកមានគួរតែប្រើខួរគំនិតសូត្ររៀនហើយចេះខ្មាសអៀនមានភាពដឹងខ្យល់បើមានឈាមពីលនៅក្នុងរូបកាយចរចាក់ផ្សេងម្ដាយខ្លាយវិកលទោះបីដើរពីសពេញសកលក៏គ្មានគិតយល់ឲ្យហួសប្រភពប្រភពចេញមកពីចោឃាតកក្បត់រាសនគរទើបខ្លួនប្រសពទៅអាសៀនទុំសុំទានមួយចប់រកប្រាក់បង្គ្រប់មកទុកអំណាចប្រជាពលរដ្ឋអត់ឃ្លានគ្មានស៊ីជ្រួលច្រាលគ្រប់ទីប្រសិទ្ធប្រសាទនិយោដើចាយប្រាក់បាច់ឆាច់តាំងខ្លួនអ្នកប្រាជ្ញតែខ្លាចចាញ់ឥឡូវរាំងស៊ីបបួលភ្នល់រឿងគួរពិផលជុលនឹងអញថាមានការលែងសុខាចេញបើពិតវិលវិញហ៊ានចូលគុកជាល្បែងតែងតែគូប្រដាល់ហ៊ានដាក់ហ៊ានភ្នល់ហ៊ានដាក់ភុកបើអញពិតចាញ់អញបាក់មុខព្រោះត្រូវដាក់ទុកឲ្យអំណាចមកបើឯងហ៊ានលែងអញក៏ហ៊ានប្រាប់នឹងប្រមានថាមិនខ្លាចប្រយ័ត្នដឹងរឿងឯងស្រីចាចថាបើអាចអាចសេះដោះស្នែងល្បែងអើយអើយល្បែងទល់គំនិតអាលាវឆ្វេងគិតគិតថ្លាថ្លែងថាអ្នកនយោបាយខ្មែរវងវែងសិលធម៌បាត់ស្ដែងស្ដែងនិតិមាត់អាលាវខ្មាស់គេណាស់លោកអើយមិនគួរសោះឡើយគេទូទាត់យកកំសខាធ្វើជាប្រត់ពៀននិតិរដ្ឋអត់ធ្វើដឹងអាលើសំលើកយកការបញ្ចេញយោបល់របស់ខ្មែរមួយចំនួនក្នុងអន្តរបណ្ដាញ Facebook មកផ្សាយបន្តជូនសាធារណជនស្ដាប់
นึ่งสมรภิจารณาจิตบ่งสมรมลึกปีสมได้ลุกนิยกขวางหอนแซนได้ตอบแต่สำรังซีดิฉันให้ท่าอันมันโดนเลยไงไอ้ทั่วไอ้อันจำเสดสนายเตอร์ว่าสมได้นี่มันตระบานเมธีวิลุกกรรมสุขานั่งเนี่ยกรรมโตรลุกกรรมสุขาทั่วลิขิตเก่าตุ๊กลุกหอนแซนได้ประมาทชีวิตลุกกรรมสุขาจับลูกกรรมสุขาทุจริตจำนำขมังนกตีแต่ใบจิปุกวัดน้อมคณีเจงเสกได้แถลงการเก้าตู้ลูกซ้อมรังสีตะวิ่งกู้เอาจังไซกี่จังชนะหอนแสนกี่น้อมคณีใบกระนงบังซ้อมรังสีตะวิ่งลูกซ้อมรังสีบรรทออไปลือสมได้ลูกหอนแสนแบบนี้ซ้อมรังสีหัวเจ็ดหายลูกจูเจะถ้าลูกกำสุขานั่งตระดาเล่นเอาเงินเสร็จเพียววิ่งมุ่นแท้ดอกสนายดอยเฮียนพนอจิมวยลูกหุ่นแสนถ้าบะจังสกจัดดาวจูกุกตากาพนอหน้าชีวิตลูกกำสุขานี่นั่งชอบในเปลนาได้ลูกกุจันลีสดเสถ่าสำหรับไงนี่สติสัมปันจิญญาจีดในประจิบรถขมายบานเต้าใบบะรอบเลื่อนบ่มในสังคมขมายบานคลายตัวจิตติกันหลายมวยได้หมดนกอวดอ้างเรื่องเรียงคล้วนหายฉลุกคณีรอดเปลือกดูกำหนดหยบบอลอัมพีเรื่องจิตข้างกล่อมคือกำหนดคละคละนำใบจุ๊จุลสามกีเพียบลังเวงมวยโกบมน้องร่วมมันเนี่ยมันเนี่ยตรัสกอลเปสกะกรรมในกรมระบาคล้วนอ่อยจุบะจีเวียงจะรัดหายอ้าหรือความตัวบกคนนามันเนี่ยได้กับมุกปนแต่เธอเจ๊กรุขเนียตะวินตะมกเจ๊สะดับน้องตัวตัวยกมติยกบอลขเนียขนมกาจะเจ๊อัมปีนโยบายเชียดปีกาประเดี๋ยวจะเทือกอ้อยบ้านสมรัยไปสกัดกรรมอย่างไรเธอเมียนทั้งไงกำนัดอ้อยบ้านจะบ้าล้อเฮ้ยบกคนมันเนี่ยมันเนี่ยเธอเมียนกาตัวตัวเขาเธอขนมกาเทือกอ้อยบ้านสมรัยไม่กำลังในกรมนึ่งบกุลมาเนี่ยมตุกใบกรมมวยบานบังกาจีอยู่มองหายกระไรปนแต่การแนน้อมออยเกอเองบานสะดับอมปีถวยได้หนึ่งกาบริจากำลังกายกำลังจัดครุบสอบแบบอย่างมีนสาระสำคัญนะบุญจับตุกกาควายอยู่บอลเชี่ยปนลือกุมนึกข้อข้อคณีจังหลายโดยเจียขนมเรื่องนโยบายหรือมโนกุมาวิจีตอคล้วนในบุคคลนามเนี่ยก็ได้ก็ใบชัดตกกิการช่วยพงริดกำลังในกรมจมวยขณีพรำตมเนตตมน้องตอคล้วนสวายุลอมปีโกจมหอรวมตกเพียบข้อข้อขณีจิชรันลอยไล่บ่ไอทเวอร์ดิชัยบ้านยื่นนังไอชงจำได้ขณีให้บังเกิดบ้านจิการรวบรวมมวยได้ยืนจังออกนี้ผมได้มีนปีมนต์หมอกจีเรื่อยๆการตัดแต่งความกำหนดนี้ขนมเรื่องนโยบายสดแต่เชื่องแต่มุ่ยโดยนี้เราเวียงปฏิปักษ์แต่งอ้อให้ดำหนอสลายเราบอกวิ่งคือทัดในเลือดที่กันดาลการจับกระดามดักขนมจังเอ๋มุ่ยสมรู้เอาเมียนก้าเกียงโก้ประมูลจังกระดามก้ายจังกระดามสลดจังกระดามละงี้ละเงอนึ่งแตงกระดามอุดเองกลางตั้งคลูนจีใบดาประเดิ้นสับไงประจีบรถขมายกำพงแต่ประเจงคณีบันเจงมกมดบันเจงมกจุมเนียงระบอกคลูนตามระยะกาบอกประอำเภอปุกรลุยพูดโผลุยพลอนก้างอ้างอำนาจนึ่งกับสำหรับและสังละนึกน้องริจินาจะปรีเมียนแต่เนี่ยคลังเต้ได้แนวเมียนชีวิตนู้โลกเสวนสอสเสถาบัจองชนะหนแสนเมียนแต่กาเวงทลุงแต่มวยตีละอ้อห้อยบันเนอร์แต่สากูจมหอจิกมายมันพร้อมจุลรวมกบฏเชียดจมวยบอนเดริชานหนแสนบานุสังคมธามนาสิกาเชียดนั่งปุงรังสมารดัยปุงรังสามกีเพียบอ้อยบานกันแต่เรื่องมอมติเจ้านาปนตายก่อนลองงกตั้งปีกรอยหนแสนบ้านรมเลกนาปะรบครูนนึ่งพลอนยกอาสนะเตียง55ตัวใจขณีวีจีระใบนโยบายให้คลายจันบองพระโอนสกรรมชนนึ่งแนะตำนางเรียกนาปะสังครุจิตโดยจีระวิงมกส
รัพย์แต่เขียไอ้เพื่อไอ้คนสายนั่งเขียเขียเวียนอนเขียสายจมอ้อเลาะเลยตามแบบกายวิกาสัตว์กายจ่อจ่อลูกเส้นสมบัติในปฏิวัติการฉุกสะเซธาตาไอ้เชื่อบานเต้ถ้าผู้เล่นระบายพนอดอย่างปีสองขางนั่งกระรบเกี่ยสัญญาเรียงคลุนหรือตี้สำรังสีถลอกสบดมาดองจิปีดองให้ถ้าบะโจสะเพียส้มอ้อยเนตตาเนียงเจ๊ยิงจอมบารมีไทยระสาประสาดังโกวัดกัดดอกบานโจสะเพียเนตตาบารมีไทยระสาเมียนบานกัดแอนะใบจีเนตตาฮุนไซนเตตาได้บานกัดเมปะนั่งปะสังกรุเจ้าเจ้าหน้าสังกุรเจ้าจะวิ่งหุ่นแสนบานสมบัติท่าหนังกัดกอดหรือการกระบาดครุ่นไอ้เจงปีดองครุ่นเมื่อมันไอตกสกัดไปเชื่อบานโนเตะไปเชื่อกับอ่อนลิงปีศาจขมายกระบาดหุ่นแสนในแต่ละได้หุ่นแสนในแต่กันอำนาจละได้เธอไอ้อาแสนอัปมาทัดบัดซ้อมรังสีจันพนอลสุธาตาอาจเชื่อบานถาสำรังสีหนึ่งกรุบตามเปี่ยสัญญาพนอลนุหรือเต้โดยจีโจจบกุกคือเตมันโดยเต้ใบอ้อยบรอชมุ่มเมสวรรณราวิตจบกุกจุมนุแบบบานอัปมาถาบะฮุนแซนจันพนอลวิญมาดองสุธาตาอาจเชื่อบานถาฮุนแซนหนึ่งกรุบตามเปี่ยสัญญาพนอลนุหรือเต้เมื่อเต้โดยเชี่ยดักปีดำเนินมันรวยได้กับปุ๊ดอยู่ขมิ้นเตะตรงไว้หนึ่งปฏิกาเนธเตตุกไปขานาชนะข้างนาจังก็เวียนเนื้อแต่นี่แต่ขนุนเวียนด้วยแต่ขี้เวียนหนึ่งเนื้อแต่ละได้ละได้หนึ่งแต่แบบปฏิวัติการชุกตุกเจวิญุคือแบบปฏิวัติการชุกชนะเวงฮุนไซน์เตอร์ดังกำจัดจังบอกเจ้าหล่อชงายระบบใดกาขย่มกันเจริญยวนตรุรลมรุ่นเลยปะซีมันซำปะสังกรเจ้าเจ้าลนาสังกรเจ้าตรุบัดรูเรียงบัดสมเอาจิตเมตภูมิขมายตรุบานรมดอกติปีกระยำใดปุ๊บใบสายน้ำได้ระบบเจริญยวนบะเยื่องนึกแต่ตะจ่อจ่ารวบรวมสามกิจจิตหนึ่งปูเวียนั่งแต่จังโจ้แต่จ่อจ่าจังบอชนาทบังรวมสามกิจเจียมวยปุ่วีโดยตามอาปุสังกรเจ้าเวียกับวงขศนานุคือโดยคณีนึงอาปุเจ้าซีไพไพพร้อมแต่งสัตย์ไอชกายติงมงจนยวนแดนุคือยืงในโชขังขมังเฮยได้กันใต้วงเวงหลังโดยปุ่วขมอยอาปริใบสัตย์อาเรณตาตุ่มกันกระบาขี่ปุ่ดประกาศหายกรมสังคมท่าหนังบันรู้จีกุกกรรมนรกอาวุชัยนี่อ่อยซอสมบองผลชกยกจัดตกดะนึ่งระบายจมกูดโดยคนขมิ้นเหล่งได้แล้วเวียบบอกประยืงเชียงสามศพชนะหมกหายหนุ่มตื้อสมชกตื้อชกกระต่อตะเทียดตาบานหรือเด้สมกระดิ่งกิดรบมันเชียวใบทุบปะดีวัดกำจัดบุกบดจีดก็รมเลืองระบบปลายกาขยมกุญแจเชิญยวนออยบ้านสมรจวิ่งเติบบ้านหล่อบ้านจมหนังดอกก้นเจ้ายืงเจียกรานดำหน่อพองลูกอื้อจักราสะเซถางมนุษย์ลูกปิจารณาเมื่อนงสังคมมนุษย์ลูกสอบไงได้กำปองตรบันตะมกก็นงระเบือนจื่นเลือนครุบวิสัยจังอ้อกลุ่มนัดจองเมียนจองบ้านจองพลายจองลอยจองอวดจองอ่างนั่งมันจองอ่อนรุ่นฉันมนุกรุบขณีกรุบสังกุมอ้อยคอมเปิ่งจังเพลออ้อจังเพลอเกราะดอกฮัดกอสางครูนกรุบวิสัยสังกุมมนุนึ่งมนุสอกไงเมียนกาจื่นเลื่อนเจ็ดดังระโคดอาเจ็ดกัดต่อทลามประมาทแม่ดงเจ็บเียบากำจัดบำบัดโรคกาจะหาเจ็บมันดกทมิงเจ็บแก่สะสออ่อยแปรตัวจิตขมาเจดามอย่างนุก็คื
มนุษย์กรอนแต่จองประช่างนั่งจะบอกทั่วมาจีดได้ใจแต่นึ่งกำปองแต่ประมิลบังเวลสถานเพียบและขณะชีวิตมนุษย์ฉลองกัดสเพียบปลายปลุลปีโตยตะทมปีขมิ้นตะจ้าปีซกตะตุกละนึ่งละตามดำนาจะบอกทั่วมาจีดมวยหาท่าอะนิจังหรือเพียวแวะมันเตียงขนงรงวงหรือกองกัดนึ่งสลับมวยในวัดสังสารทว่ามจีดรุ่นชราบังวลมนุษย์เอาแต่มุกไอ้มนุษย์จองเตียงตุกตุกไอ้เนื้อดอกแดงขมิ้นมันจองจ้าสกมันจองตุกรู้มันจองสลับตุกี่อย่างน่ากระด้อยและแต่พอในกาปรังไพรตะปอช่างจองกายไพรจะบับทว่ามจีดระบอกกรุบมนุษย์เนื้อขณะจงบรรจบตระแต่ตระลับหมกตัวตัวยกสกระตะเพียบในจับบับเกิดจ้าชื่อสลับระบบท้องมันจีดวิ่งโดยได้คาดคานมันบานพระอัตถปุลข้ามาปุลในกาปรังไพรปุ๊บปีระบบกรุบมนุษย์เนื้อแต่มีนสันตุมันอายเปรียบนึ่งสเพียวแวะสาสาทว่ามันดาระบบกำลังท้องมันจีดพองมนุษย์เพียชราจัดตกลุ่มน้อมดำนาสกฤตเตียงตอดระบบท้องมันจีดได้ยื่นตายแต่สกอลตามระยะเปี้ยบลัยท่าอันิจังถ้าจิอปัสสะหรือจิสัตรูระบบพลังจิวัดครูนหายกำหอนเองได้จุมรุ่นมนุษย์อ้อยจุมรู้จิวัดตามกลลงคบงงงดงงงลวงเวงโรคที่มังผลขมิ้นปลุกกาประช่างหนึ่งจะบับทวมจีดชั่วท่าประช่างหนึ่งนิจังหรือเพียบปุ๊ดได้ตบนิจังก็เมียนวัตเมียนขนงอนิจังหนูเองได้เอาไว้เตะเตียงตอดคือมันเตียงหายเอาไว้ได้มันเตียงคือเตียงหนูไอ้บางมนุษย์จับดามปีนิดกันลงดำเนาชีวิตอย่างอ้อขนงทอมจีดเกี่ยวมูลฐานที่พิเศษตามดานปีนิดลุ่มน้อมชีวิตมนุษย์สัตว์ได้เนื้อชงเวงครุ่นรวมจังชีวิตมนุษย์ครุ่นไอ้เจตัวต่างผองพิเวะมันเตียงหรืออานิจังคือเจี๋ยเหลี่ยขณะได้เยื่อสมกอดบานเพริ่มเจ้าเจ้ามันคานกาวติกเมงรูปกายเรียงรื้อสัจสบายสะทมิงละอ้อดอลไวจำนะจากตื้อเพียบตรุดตรมอักกรอกบะรังเกลรังกุทูรยุรเยละหนึ่งละก็เกิดเหมือนหลังกาวได้บานยุลบานสมกรณ์หนึ่งเพียบแวะมันเตียงตรวจอย่างนุกหายมันนุกก็ใบกำนัดและสาตุกในกาดังนุ่อ้อยทัดจอบขนงสันดานจัดเฉียนนิกกุมอ้อยเพลียงพลิกบัดเตอร์วิงตามตุ่มโน้ในตุ่มลอบทวิสประแห่คือเตอร์อาซารมปึงนึกกึดอ้อยคือยรอดไงรอดเป็นเวลีรอดเนตีบะอ้อยรถไตวิสัยตะเตียดคือเตอร์นึกอ้อยคืนจีรูปเพียบปึดนิมิตรอดกรุบตังหามเชิงโจลรอดกาជាយូរយូរទៅនឹងក្លាយជាទម្លាប់ជាចរិតពិតប្រកបមិនរវៀតឃ្លាតភ្លៀងភ្លេចវង្វេងបានទម្លាប់ចរិតដ៏វិសេសវិសាលនេះអាចលើកកម្ពស់ដួងចិត្តឲ្យក្លាយជាគ្រូពេទ្យប្រកបដោយស្មារតីរឹងប៉ឹងអាចព្យាបាលជំងឺរោគាដែលកើតមានក្នុងរំញោចនៃចរន្តចិត្តបំណងបានដូចជាខណៈដែលរំញោចចំណងរបស់ចិត្តជំរុញឲ្យមានសន្តាននៃការលោកលុនកេងប្រវាញ់ដោយអនុភាពធម្មពលនៃកម្លាំងឌួងចិត្តនិងចរិតទំលោកដែលបានបណ្ដោះបណ្ដាលទុកមកហើយនោះយើងអាចប្រមល់មើលឃើញច្បាស់នៅរូបភាពអ្វីដែលជាផលនៃការលោកលុននោះថាជាសភាវៈអនិច្ចំមិនទៀងមិនឋិតស្ថេរប្រកបបើនឹងបានមកហើយមិនយូរប៉ុន្មានវត្ថុវត្ថុនោះក៏នឹងត្រូវស៊ីចាយប្រើប្រាស់អស់ឬពុកភ័យរលួយវិនាសបាត់បង់ទៅវិញក៏សឹងជាកត្តាដែលបណ្ដាលនាំនៅការអាម៉ាស់ខូចគេឈ្មោះមានទាំងទុកទោសផងព្រោះការលោកលន់នោះជាធាតុខុសច្បាប់ម្យ៉ាងទៀតជីវិតខ្លួនឯងក៏នឹងត្រូវរងសភាវៈមិនទៀងទាត់នោះដែរគឺត្រូវស្លាប់ផុតជីវិតក្នុងពេលឆាប់ឬយូរ
Vâng như rực rây nào mối chắc chứ mình khàn, đào tư lập tứ. Vật thô đã khuôn lộp luôn kênh bảo vảnh, rụp ô, cho bọc, phí xâm nộp, tiền lại nà nà nú. Có dốt tư tam khuôn mình cợt, khá chứ vật thô, à xa ẩn cả. Bà sân kia chuôn đã lộp luôn rụp nà nà nú, à chết bật bằng, tùng vô lộp luôn rồi bọc luôn. Pi xâm nạ phân này, nâng pi xâm nạ, cực à rộm rồi bỏ nẹ đọc tay bán. Cầm hò chăng nô có mình cầm băng bị phân này này thó mà chết đai. Chỉ bị xảy cứ miên tù ông khuôn ánh, chỉ nẹ xạ xây rồi bỏ khuôn ánh sạp. Ca cao xa xa, rứ ca xa đây bọn tù khuôn ánh, cứ chia rồng vô phân, đại miên khăn ông mà nẹ xảy ca bỏ chạm khuôn. Thằng khâm thá miên nẹ chậm nái phêl, kết bị chả ra nà đo tì bằng chọc.